เสียงธรรมกำสอนตี้เกยมีสโลแกนว่า เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงเฮือน มาเถิงตี้นอน มาเถิงเฮือนเต๋าหม้อข้าวเต๋าไฟ มาเถิงรถเถิงลาตี้ปี้น้องตังหลายก่ำลังขับอยู่ มาเปื้อหื้อป้อแม่ปี้น้องตังหลายได้ฮับฟัง โบราณเปิ้นว่า บ้านหลังใดบ่มีแมว หนูจ้างล่า เฮือนหลังใดบ่มีแมว หนูจ้างล่า บ้านใดบ่มีคนจ๋าคนว่าจ้างฉิบหาย อันนี้เป๋นกำเก่ากำแก่บทนึ่ง เปื้อเป๋นคติเตื๋อนอกเตื๋อนใจ๋ คนเฮาถ้าบ่ฟังกำใผ คนบ่ฟังกำคนแล้ว บ่ฮู้ว่าจะไปฟังกำใผ เฮาต้องมีคนใดคนนึ่ง เป๋นสรณะ เป๋นตี้เปิ้งของเฮา คนใดคนนึ่ง จะมีหลายคนก็ต๋าม ป้อก็มีคนเดียว แม่ก็มีคนเดียว อันนี้เป๋นผู้หื้อกำเนิด ครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทความฮู้เรื่องศีลเรื่องธรรม มีกี่ต๋นก็ต๋าม จะอย่างใดก็ต๋าม ต้องเจื้อคนแถมคนนึ่ง ตี้เฮาเคารพสักการะปู๋จา เฮือนใดถ้าแมวบ่มีนี่หนูตุ๊ต้าง ขะลกขะลาก ถ้าแมวอยู่นี่ดักปิ้ง เฮือนหลังนั้นก็สงบดี หนูบ่นักเต้าใด บ้านใดบ่มีคนจ๋าคนว่า คนสั่งคนสอน หรือเปิ้นสั่งเปิ้นสอนแล้วบ่ฟัง ขอโต้ษเข้าขี้หะนี่ อันนั้นน่ะ บ่เมินก็จะฉิบหายละ คนเฮาต้องก๋านความเจริญกู้คน เฮากึ๊ดไปกึ๊ดมาหมู่ตี้ว่าเข้าขี้หะนี่เนี่ย หมู่เนี้ยอันตรายมาก เปิ้นต่างบ้านต่างจอง เปิ้นลุกแดนไก๋มา มาร่ำมารวย มากอบโกยเอาทรัพย์สมบัติบ้านเฮา เฮาก่ำลังเริ่มต้นจะเดือดร้อน เริ่มต้นจะฉิบหาย เพราะบ่ฟังกำใผนั่นเอง จะใดเจื้อใดก็ต๋ามเต๊อะ จะเป๋นจะต้องฟังกำคนใดคนนึ่ง อย่างตุ๊ลุงเอามาเสนอตึงวันตึงวันเนี้ย บ่ใจ้บังคับ บ่ใจ้เข แต่ต้องฟัง เพราะกำสอนต่างๆ ตี้ตุ๊ลุงนำมาเสนอ บ่ใจ้กำสอนของตุ๊ลุง เป๋นกำสอนของนักปราชญ์บัณฑิตอาจ๋ารย์เปิ้นว่าไว้ แล้วตุ๊ลุงไปหันเข้าใส่ ไปปะเข้าใส่ ไปเฮียนเข้าใส่ หันว่ามันดีมันงาม นำมาเสนอ มีกำภาษิตคนโบราณบทนึ่งกล่าวไว้ว่า จ่อมเบ็ดเลี้ยงแขก แบกด้ามไม้เลี้ยงเมีย จ่อมเบ็ดเลี้ยงแขก แบกด้ามไม้เลี้ยงเมีย อันนี้หมายความว่าคนตี้กึ๊ดบ่ยาว ครอบครัวเฮาจะเจริญรุ่งเรืองต่อไปแถม เป๋นตั๋วอย่างอันดีอันงาม หื้อลูกหื้อเต้าของเฮา ได้เจริญรุ่งเรืองต๋ามรอยป้อรอยแม่ เพราะว่าเฮาบอกหื้อละอ่อนกำใดว่าหื้อฟังกำป้อกำแม่ ฟังกำครูบาอาจ๋ารย์ ถ้าป้อก็ดีแม่ก็ดี เป๋นคนตี้เหลวแหลก จ่อมเบ็ดเลี้ยงแขก แบกด้ามไม้เลี้ยงเมีย แสดงว่าบ่ปอกิ๋นบ่ปอใจ๊ ต้องฮิหาก๊าขายจ้วยกั๋น เอามาเป๋นกอบเป๋นกำด้วยความสุจริต บ่ใจ้ไปโลภไปอำของคนอื่นมาใจ๊มาสอย ต้องพยายามหารายได้นักกว่ารายจ่าย รายได้นัก รายจ่ายนัก บ่ปอเต้าใด ต้องรายได้นัก รายจ่ายน้อยเถิงจะดี วิธีก๋านนี้ เฮาประหยัดเงินในครอบครัว กิ๋นเหล้าก็จะไปกิ๋นนักล้ำไป จ๋นมาทะละทลายกับบ้านกับจอง เมียอยู่กับเฮา ลูกอยู่กับเฮา มันบ่ใจ้เป๋นหลักเป๋นตอเป๋นตุ๊กต๋า ตุ๊ลุงกอยทดลอง เกยทดลองมาแล้ว มันบ่ใจ้ตุ๊กต๋าสักกำ มันเป๋นคนหายใจ๋ได้อยู่ ก่อนๆ นี้เกยไปบีบฮูดังหมา มันฮ้อง ต่อไปนี้ฮ้องมาหา บ่ใค่มาละ มันเจ็บฮูดังมัน เฮาไปลองบีบฮูดังตุ๊กต๋า ตี้เป๋นหมาเหมือนกั๋น มันบ่ฮ้อง เพราะมันบ่มีจิตมีใจ๋ ก๋านทำอะหยังหื้อคนตี้มีจิตมีใจ๋อยู่ แม่ญิงไปเล่นจู๊ต่อผัว บ่หันสำคัญความสำคัญกับผัว ป้อจายก็วุ่นวายเดือดร้อน ฮิหาตึงวันตึงวันนี้ บ่มีความมั่นอกมั่นใจ๋ในครอบครัว เพราะว่าแม่ญิงไปแบ่งจิตแบ่งใจ๋หื้อป้อจายอื่นเหียแล้ว บ่มีความอบอุ่น เหมือนผู้ก่อก๋านความบ่สงบในภาคใต้ จีวิตตึงวันนี้ ตึงวันนี้แขวนไว้กับลูกปืน จะต๋ายวันใดบ่ฮู้ บ่มีความสุข ไว้ใจ๋กั๋นบ่ได้ ป้อจายไปเล่นจู๊กับจากเมีย ไปเล่นเมียเปิ้น ไปเล่นลูกเปิ้น แม่ญิงก็ตุ๊กใจ๋อย่างเดียวกั๋น มันแบ่งใจ๋ไปหื้อคนอื่น นอกจากแบ่งใจ๋แล้วยังบ่ปอ แบ่งเงินแบ่งทอง ตี้หามาได้ตึงวันตึงวัน เอามาหื้อเมียพ่อง เอามาเลี้ยงลูกพ่อง เอาไปหื้อจู๊แถมพ่อง มันบ่มีความสุขในบ้าน เพราะเฮาไปทำหื้อคนตี้มีลมหายใจ๋เข้าออกอยู่ จะหยุบก็จ๊ะ จะละก็เสียดาย ถ้าเมียจะหนีจากก็ยังเสียดายเมียอยู่ หาเมื่อเฮาเสียดายเมีย เฮาก็ต้องฮักเมีย ถนอมเมีย อดอกอดใจ๋เอา เรื่องก๋ามารมณ์ต่างๆ นั้นจะไปเป๋นขี้ข้าทาสของมัน แม่ญิงก็อย่างเดียวกั๋น ฮู้ว่าเปิ้นมีเมียแล้ว ก็จะไปลอกหน้าลอกต๋า ลอกลิ้นปิ้นปากใส่ผัวเปิ้น อินดูเปิ้น เหมือนกับแข่งกีฬา ล่นปอจะเถิงหลักชัยอยู่หั้นแล้ว ไปสะดุดเหีย ลากแข้งลากขาเหีย ลูกเปิ้นแถมสำปี้สำป้อ ไปเล่นผัวเปิ้น อินดูเมียเปิ้น เพราะฉะนั้น ตี้ตุ๊ลุงว่าต้องฟังกำกั๋นพ่อง ย้างเหีย จะไปติดผันมันล้ำไป โบราณเปิ้นจึงว่า ฮิบ่มาก๊าบ่ขึ้น เพราะเหตุว่ามันบ่ได้เก็บหอมรอมริบ ได้สตางค์มา เอาไปเล่นจู๊เหียพ่อง เอาไปกิ๋นเหล้ากิ๋นยาเหียพ่อง กิ๋นมาแล้วก็สร้างความเดือดร้อนกับบ้านกับจอง บ้านจองเปิ้นมีความสุขระหว่างลูกกับเมีย ลูกกับผัว บ้านจองของตั๋วอยู่เป๋นปี๋เป๋นเดือนก็บ่มีความสุขสักเตื้อ เฮาต้องก๋านความสุขตึงวันตึงวันเนี้ย ไปเป๋นสุขส่วนตั๋วเหีย ไปม่วนจะใด เพราะฉะนั้น ขอหื้อฟังกำกั๋นพ่อง เฮือนหลังใดบ่มีแมวหนูจั้งล่า บ้านใดเมืองใดบ่มีคนจ๋าคนว่าจั้งฉิบหาย หื้อตั้งต้นจีวิตแถมใหม่ กิ๋นเหล้ากิ๋นยา กิ๋นปอฮ้ายปอดี จะไปกิ๋นนักล้ำไป เผลอใผก็ไล่ฆ่าลูกไล่ฆ่าเมีย เปิ้นยังมีจีวิตอยู่ แล้วเฮาบ่ได้ซื้อมาเป๋นขี้ข้า มาเป๋นทาสอย่างโบราณ เอาเปิ้นมาด้วยความฮักความแปง เลี้ยงเปิ้นก็เลี้ยงด้วยน้ำบ่าน้ำแฮง อย่าไปจ่อมเบ็ดเลี้ยงแขก อย่าไปแบกไม้ แบกด้ามไม้เลี้ยงเมีย มันบ่ปอกิ๋น อันนี้เป๋นกำบ่าเก่า เปิ้นว่าไว้ อย่าไปจ่อมเบ็ดเลี้ยงแขก จะไปแบกด้ามไม้เลี้ยงเมีย มันบ่ปอกิ๋น พยายาม เมื่อเฮามีจีวิตอยู่ จะไปหาความสุข มันบ่ใจ้ความสุขนะ คือบำบัดความใค่ของตั๋ว ตี้ไปเล่นจู๊ผัวเปิ้น ไปเล่นจู๊เมียเปิ้น ต้องก๋านปันใดก็อดเอาไว้ ทนเอาไว้ เฮายังมีผัวอยู่ตึงคน มีลูกตวยแถม เฮายังมีเมียอยู่ตึงคน มีลูกตวยแถม ถ้ามันเดือดร้อนมา ผัวเปิ้นฮู้ เมียเปิ้นฮู้ ลูกเต้าก็จะแตกจะแยกเป๋นกระจองงอแง เอาใจ๋ตั๋วเองว่า หาบำบัดความไข้ของตั๋วเป๋นวัน เป๋นวัน เป๋นวัน ขอถ้าทำไปยั้ง เปื้อจะหื้อครอบครัวเฮามีความสุข บานหวั่นใจ๋ ตึงวันตึงวันนี้เฮาแสวงหาความสุข ความสุขจะอยู่ได้มีได้เพราะตั๋วเฮาคนเดียวเป๋นต้นเหตุ คนอื่นจะมาเยียะหื้อครอบครัวเฮามีความสุขก็บ่ได้ ในหมู่บ้านก็เช่นเดียวกั๋น ในบ้านในเฮือนนี้มีป้อเฮือนเป๋นผู้ควบคุมดูแลแม่เฮือนลูกเต้า ในหมู่บ้านก็มีผู้ใหญ่บ้าน ในต๋ำบลก็มีก๋ำนัน เปิ้นตั้งไว้อยู่เป๋นอย่าง เป๋นอย่าง เป๋นอย่าง แก๋งน้อยก็ถ้วยน้อย ถ้าเอาถ้วยใหญ่มามันน้อย เป๋นก๋านได้ล้างนัก แก๋งนักก็ถ้วยใหญ่ เอาถ้วยน้อยมาใส่มันจะฟะ หื้อปอเนื้อปอตั๋ว ในบ้านในจองตี้ตุ๊ลุงนำมาเสนอว่าคุณธรรมของผู้ครองเรือน นึ่ง หื้อตั้งอยู่สังคหวัตถุสี่ ข้อนึ่ง หื้อเสียสละ สอง หื้ออู้ม่วนจ๋าหวาน จะไปเอกปัดเข้าใส่กั๋น สาม หื้อบำเพ็ญต๋นหื้อเป๋นประโยชน์ในครอบครัวในหมู่บ้าน เพราะว่าจาวบ้านเลือกเฮามา ต้องสนองความต้องก๋านหื้อจาวบ้าน ข้อตี้สี่ว่าสมานัตตตา ประพฤติตั๋วสม่ำเสมอ เสมอต้นเสมอป๋าย ยามเมื่อฮักน้ำส้มว่าหวาน ส้มแต๊ๆ ก็ว่าหวาน ใจ๋บ่ใจ้บานน้ำต๋าลว่าส้ม เป๋นอย่างอั้นไปเหีย ของดีเป๋นของบ่ดีไปเหีย เพราะเอาใจ๋ตั๋วเองว่า บ่เอาธรรมะว่า เพราะฉะนั้นฮักต้นเป๋นจะใดตังป๋ายก็เสมอ ฮักเธอปราณชีวิต ฮักเหมือนชีวิตชีวาขนาดนั้น ใค่ได้เปิ้นวันหัวทีนี้ ลองกึ๊ดใจ๋ผ่อเต๊อะ อย่างใดบ่เตื้อกั๋วเปิ้นบ่ฮัก เมื่อได้อยู่กับกั๋นสมใจ๋แล้วก็ต้องฮักษาความฮักนั้นไว้เสมอต้นเสมอป๋าย จาวบ้านจาวจองก็เช่นเดียวกั๋น เปิ้นเลือกเข้ามาเมื่อปี๋แรกก็ดี ปี๋ต่อไปใค่ก้ายจาวบ้านจาวจองแล้ว เพราะตั๋วบ่ซวามง่อนตั๋ว เพราะตั๋วบ่ผ่อตั๋วเก่า เป๋นจาใดจาวบ้านเถิงบ่ใค่ฟังกำป้อหลวง ก็เพราะเหตุว่าพฤติกรรมของตั๋วนั้นบ่ดี เป๋นจาใดเมียเถิงบ่ชอบ เพราะพฤติกรรมตั๋วบ่ดี เป๋นจาใดเมียบ่ชอบ เพราะพฤติกรรมแม่ญิงบ่ดี กิ๋นง่ายจ่ายอ่วย บ่มีก๋ำลังใจ๋ตี้จะก่อร่างสร้างตั๋วเป๋นต้น ว่าหื้อเปิ้นต้องซวามง่อนตั๋วเก่า แล้วมาเถิงข้อตี้สองว่า ขอหื้อมีพรหมวิหารตังสี่ คือเอาธรรมะเนี่ยเป๋นผู้ พรหมนี่แป๋ว่าผู้ใหญ่ในบ้าน จะเป๋นป้อก็ต๋าม แม่ก็ต๋าม ป้อเฮือนแม่เฮือนก็ต๋าม จะเป๋นแก่เป๋นแคว่นก็ต๋าม ต้องมีเมตต๋า แปลว่าความปรารถนาจะหื้อคนอื่นเป๋นสุข ได้อธิบายไปแล้วเมื่อตะวา มีคนโทรมาบอกว่าสะอกสะใจ๋ เต็มอกเต็มใจ๋ตี้ตุ๊ลุงว่า เพราะว่าฟังง่าย แล้วบ่เกิดบ่เกิ้งอย่างตี้ไหน เสียงก็ฟังชัดเจนดี บ่ออกหูดัง บ่ออกกั๋วลิ้นกั๋วกางอย่างเขาว่า เลข 8 ก็เป๋นเลขปาด 5 ก็เป๋นแห้ บ่ใจ้ห้าสักกำ เป๋นแห้ไปเหีย 13 14 15 18 อันนี้สิบปาด เพราะฉะนั้นคนตี้อู้ก็เช่นเดียวกั๋น ต้องระวังไว้ อันใดเป๋นอันนั้น ห้าก็เป๋นห้าแต๊ๆ จะเป๋นแห้ เนี่ยแห้แว่นะ หมู่นี้เป๋นต้น คนตี้ฟังชัดๆ เจนๆ ว่าถูกต้อง เพราะว่าตุ๊ลุงบอกว่าโวย แล้วก็ตุ๊ลุงว่าเป๋นความชัดมันถูกใจ๋ วันนี้จะเอากำว่ากรุณามาเสนอหื้อปี้น้องตังหลายฟังแถม เมตตาปรารถนาจะหื้อคนอื่นเป๋นสุข กรุณาเปิ้นบอกว่าปรารถนาจะหื้อป๊นตุ๊กข์ เยียะจาใดจะหื้อครอบครัวป๊นจากความตุ๊กข์ เยียะเจื้อใดจะหื้อหมู่บ้านป๊นจากความตุ๊กข์ เยียะเจื้อใดจะหื้อในต๋ำบลป๊นจากความตุ๊กข์ พ่อนายกรัฐมนตรี พยายามทุกวิถีทาง แต่เป๋นตี้น่าเสียใจ๋ คนบ่หันความดีของคน เลยไปต๊อกแข้งต๊อกขา ล่นปอจะเข้าเส้นชัยอยู่แล้ว ไปต๊อกแข้งต๊อกขาล้มลงเหีย เพราะความอิจฉาต๋าร้อนกั๋น กรุณา ความสงสารจะหื้อป๊นตุ๊กข์ อันนึ่งหื้อมีความสุข สองหื้อป๊นจากตุ๊กข์ รัฐบาลพยายามทุกอย่าง ยาบ้าหายไปจั๊ดตี แต่ก่อนนี้ต๋ามบ้านต๋ามจองซื้อตี้ไหนก็ได้ ขายตี้ไหนก็ได้ ละอ่อนปากั๋นไปถูกคอก ไปฟื้นฟูยาเสพติดกั๋น มีกู้บ้าน มันบ่มีตี้ซื้อกิ๋นแล้ว มันก็ยังแควนน้อย ฮู้เซาะเวียกเซาะก๋าน มันมีตี้ซื้อกิ๋น มันซื้อง่ายกิ๋นง่าย มันก็มีรัฐบาลปราบปรามแล้ว อันเนี้ยกรุณาจะหื้อป๊นจากตุ๊กข์ แต่คนอื่นไปคุยเหีย มีขึ้นมาแถมแล้ว บ่าเดี่ยวนี้ ไปเล่นบอลโลก ไปเล่นตวยเปิ้น แล้วบ่มีเงินหื้อเปิ้น ไปฮับจ้างก๊ายาเสพติด เงินก็บ่ได้ใจ๊เปิ้นยังบ่ปอ เป๋นหนี้เป๋นสินยังบ่ปอ ถูกเปิ้นจับเปิ้นยับไปอยู่คอกแถม ตุ๊กใจ๋ป้อตุ๊กใจ๋แม่ ตุ๊กใจ๋ลูกตุ๊กใจ๋เมีย เพราะว่าความชั่วมันทำง่ายสำหรับคนชั่ว ถ้าทำลงไปแล้ว ข้อแรกมันผ่านพ้นไป ข้อตี้สองเอาแถม อย่างตี้ว่าน่ะ เมาเหล้าเข้าบ้านมาทะละทลายลูกเมีย ความชั่วข้อตี้สองมาแถมเมาะ เล่นจู๊ ฮู้จักว่า ฮู้ว่าเมียเปิ้นก็มี ฮู้ว่าผัวเปิ้นก็มี เล่นจู๊เมียเปิ้นผัวเปิ้น เอาแถม ถ้าข้อนี้มันสำเร็จไป ต่อไปจะเอาแถมเนาะ ข้อต่อไปแถมเมาะ บ่เข้าบ้านเข้าจอง คบคนชั่วเป๋นมิตร เล่นก๋านพนัน อันเนี้ยเป๋นธรรมะในทางพระพุทธศาสนา เป๋นจริยธรรมของคนเฮาจะนี้จะได้ เมื่อใดเฮาจะมีความสุข ต้องกรุณาน่ะ สงสาร กึ๊ดจะหื้อป๊นจากตุ๊กข์ แต่ก่อนนี้งานบ้านงานศพต๋ามบ้านต๋ามจองนี่ โอ้ เล่นไพ่กั๋นวันค่ำคืนฮุ่ง บ่าเดี่ยวนี้เปิ้นปราบปรามไปเหียหมด ดีขึ้นมาแล้ว โอ้ มีคนไปต๊อกแข้งต๊อกขาว่านโยบายบ่ดี แต่ก่อนนี้แจกถ้วยแจกแก้วแจกจ๊อน เปิ้นว่ามันของเสียของหาย เสียดายของ ของจะอี้ วัดวาก็ตึงมีกู้วัดแล้ว มีก๋านมีงานก็ไปยืมกับวัดปู๊น บ่เอา ซื้อแก้วซื้อถ้วยซื้อจ๊อนมาแจกจาวบ้าน เปิ้นหันว่ามันเสียของก็เลยเอาเงินเป๋นก๋องทุนเงินล้านมาหื้อแถม หื้อจาวบ้านป๊นตุ๊กข์ หื้อยืมเป๋นก๋องทุน ไปยืมของเปิ้น เอามาซื้อโทรศัพท์มือถือ เอามาไปดาวน์รถเครื่อง ส่งบ่ป๊น ตางใดก็ดีส่ง รถเครื่องก็ดีส่ง หนี้ก๋องทุนเงินล้านก็ดีส่ง เลยมัวไปส่งก้ารถ ก๋องทุนเงินล้านบ่ส่ง เป๋นหนี้เสียเหีย แทนตี้จะป๊นตุ๊กข์ ซ้ำตุ๊กข์เหลือเก่าก่อน เพราะคนยืมเงินของเปิ้นแล้วบ่ใซ้บ่แตน คนตี้บริหารงานจะประกาศหื้อคนฮู้ว่าหมอนั้นบ่ใซ้เงินใซ้ทอง ลองประกาศไปก็โคตรหื้อเปิ้นหั้นเมาะ คนจะอี้เนี่ยเปิ้นฮ้องว่าเป๋นคนพาล ไปเซาะหาความผิด เหมือนจ๊างเกเรตี้ตุ๊ลุงเล่าไป จ๊างเกเรเซาะหาเรื่องหาราวใส่เปิ้น บ่เหมินความตุ๊กข์ก็มาใส่ตั๋วแล้ว พุทธภาษิตเปิ้นตึงว่า ทุกขโต ทุกขฐานัง ให้ทุกข์แก่ท่าน ทุกข์นั้นถึงตั๋ว พอมาถึงตั๋วแล้ว ควรละเป๋นกรรมเป๋นเวรอย่างล้ำเหลือ ก็ตั๋วสร้างกรรมสร้างเวรไว้ยังบ่กึ๊ด ว่าเป๋นกรรมเป๋นเวรกับตั๋วเอง เพราะตั๋วเองสร้างไว้ เหมือนจ๊างเกเร ไปหันใส่ฮางนกไส้ นกไส้ก่ำลังออกลูก ไปอาละวาด นกไส้ขอจาใดก็บ่ฟัง ว่าลูกของข้า ข้าก็ฮัก ลูกของต้าน ต้านก็ฮัก บ่ฟัง ไปเตะฮางเปิ้นเหีย ลูกสองตั๋ว เอาตี๋นย่ำลูกเปิ้นต๋าย เมื่อลูนปูนป๋ายมา นกไส้ไปบอกหื้อกา ว่าจ๊างเกเรเนี่ยมาทำลาย กาก็ปากั๋นมาสับแก่นต๋า ต๋าบอดไปตึงสองข้าง ไปบอกหื้อแมงงนแมงบนปากั๋นมาไข่ขังเข้าใส่แก่ต๋าตึงสองข้าง เป๋นหนอนยุบยุบยับยับ เตียวสะเปะสะปะไปเลย นกไส้ไปบอกหื้อกบแถมว่า ฮ้องจ๊างตั๋วนั้นมา กบก็ปากั๋นมาฮ้อง อบอบอับอับ อบอบอับเอ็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 บ มันก็นึกว่ามีน้ำ ขึ้นดอยไป ไปตี้เงื้อมผา ตี๋นผะลาดผะเลด ตกลงดอยต๋ายไปเหีย อันนี้ฮ้องว่า บ่ปรารถนาหื้อคนอื่นมีความสุข ผู้หลักผู้ใหญ่ผู้ครองบ้านครองเมืองต้องปรารถนาจะหื้อคนอื่นมีความสุข ในหลวงพระเจ้าแผ่นดินเปิ้นก็ทำกู้อย่างเปื้อจาวบ้าน จาวบ้านก็เหมือนกับลูกของเปิ้น รัฐบาลก็ทำทุกอย่างเปื้อจาวบ้าน หาทุนหาฮอนหื้อ คนใดตี้บ่เกยมีบ้านกำเตื้อก็สร้างบ้านเอื้ออาทรหื้ออยู่ แบ่งตี้แบ่งตางหื้ออยู่ น่าเสียดาย เพราะว่ามีคนบ่หวังดี อันเนี้ยปรารถนาหื้อคนอื่นเป๋นสุข ตุ๊ลุงได้เฮียนธรรมะธัมโมมา ก็ได้ไปปะเข้าใส่ก็อย่างเงี้ย ตั้งอยู่ในกรุณา เมตตาปรารถนาจะหื้อคนอื่นมีความสุข สอง กรุณาสงสาร กึ๊ดจะหื้อป๊นตุ๊กข์ มีความกึ๊ดตลอดเวลาจะหื้อจาวบ้านจาวจองป๊นตุ๊กข์ แนะนำอาชีพหื้อ รัฐบาลทำกู้อย่าง ในหลวงทำกู้อย่าง ตุ๊ลุงอยู่ในวัดในวาก็พยายามเมื่อหนุ่มเมื่อกำ ปุ้งแฮงแตงข้าว เฮาก็ไปต๋ามบ้านต๋ามจองตี้เปิ้นนิมนต์ พอเฒ่าพอแก่มาแล้ว เฮาไปบ่ได้แล้ว อายุนักแล้ว เฮาลูกศิษย์ลูกหาตั้งสถานีวิทยุ ก็เลยออกอายุ เอาออกตางอากาศตางวิทยุ นำกำสอนตี้ดีๆ นะ มาฝากฝังปี้น้องตังหลาย สถานีตังเมืองฝางเปิ้นก็ใจ๋กว้าง เปิดไฟเขียว ตังแม่แจ่มก็เปิดไฟเขียว ตัง 96 วิทยุสะดือเมืองอินทขิลเปิ้นก็เปิดไฟเขียวหื้อตุ๊ลุง โดยฮับเอาก๋านถ่ายทอดจากสถานีวิทยุ 91.75 ของวัดโสภณาราม ถ่ายทอดเอาไปออกกระจายค่อยบ้านค่อยเมือง ต๋ามวัดต๋ามวาต่างๆ ก็ไฟเขียวหื้อตุ๊ลุง 6 โมงเปิดเสียงต๋ามสายหื้อจาวบ้านฟัง ตี้ได้ทราบได้ยินมานี้ก็มีวัดวังสิงห์คำ กู้เจ๊า เมื่อหัวทีก็มีคนต่อต้านว่ารบกวน บ่ได้หลับดีนอนดี บ่ได้รบกวน มันเถิงเวลาแล้ว 6 โมงแล้ว เปิ้นลุกกั๋น นกหนูเซาะว่าหากิ๋นแล้ว แล้วคนเฮายังหมกมุ่นอยู่หั้นอยู่ เป๋นทาสของความขี้คร้านอยู่ เปิ้นก็ปลุกระดมหื้อเฮาลุกเจ๊าๆ ทำก๋านทำงาน และหลายวัดหลายวา ได้ยินข่าวว่าตังวัดจ๋อมแจ้งแม่วางปู๊นก็เปิดเสียงต๋ามสาย แต่ตังเหมืองแก้วนี่ วัดดอนตัน วัดป่าไผ่ ได้ยินว่าจาอั้น เปิดเสียงต๋ามสายตี้วัด เปื้อหื้อจาวบ้านได้อาบน้ำฟังธรรมตวยกั๋น ใก้จะเข้าวัสสามาละเน่อ เกียมเนื้อเกียมตั๋วเหียเน่อ ปี้หนานปี้น้อย คนใดตี้สึกหาลาเพศไป มีความฮู้ความหลอกกับวัดกับวา นึกเถิงวัดเถิงวาเหียพ่องเน่อ ถ้าบ่ชอบตุ๊เจ้าก็ มันบ่เกี่ยวกั๋น วัดวากับตุ๊เจ้า มันคนละอย่างคนละตี้ ไปเต๊อะ วัดของเฮา ป้ออุ๊ยแม่อุ๊ยสร้างเฮาไว้ จะไปแตกตื่น พระเจ้าตั๋วบ่ไหว้ ไปไหว้พระเจ้าเปิ้น มันไปคานกับจาวบ้านปู๊น ขอหมอนี่ลอ วัดเฮากิ๋นสลากบ่กิ๋น บางทีวัดเหนือมีนี่ปะโต๊ะ หาบก๋วยสลากไปตานฮ่วมเปิ้น ขี้ข้างปอกดโก้งโง่ง อย่างจะกิ้มจะหื่นกั๋น อันเนี้ยมันเป๋นตี้ผ่อของจาวบ้าน อยู่บ้านใดก็เอาไฟบ้านนั้น เข้าเมืองต๋าหลิ่ว หลิ่วต๋าตวย เฮาบ่ปอใจ๋ในตุ๊เจ้า แต่เฮาปอใจ๋ในวัด ก็ทำบุญตี้วัดนั่นนะ จะไปแตกไปตื่นไปหนีตี้ไหน บ่าเดี่ยวนี้ 6 โมงเกิ่งป๋ายแล้วเน่อ ใผ ใผตี้ยังบ่ลุก ลุกเหียเน่อ ลุกเหีย ลุกเหีย ขอประกาศขอบคุณรองนายกองค์การบริหารส่วนตำบลเหมืองแก้ว ตี้มีจิตศรัทธา ซื้อระนาดเอก มอบหื้อโฮงเฮียนบ้านกาดฮาว ยังระนาดทุ้มแถมกำเน่อ ถ้าใผมีจิตศรัทธาก็บริจาคได้ ตุ๊ลุงสั่งตึงระนาดทุ้มระนาดเอกตี้บ้านน้อยสันก๋ำแปงปู๊น ตึงฮางมันตึงเครือมันหมด 3,500 3,500 ถ้าใผมีจิตศรัทธาระนาดทุ้มแถม ก็ขอเจิญเน่อ แจ้งความประสงค์มาตี้วัดโสภณาราม ไปสั่งเปิ้นก็ได้ตี้บ้านน้อย บ้านของคุณไกรสร บ้านของคุณไกรสร บ้านน้อย อำเภอสันก๋ำแปง เปิ้นแป๋งขาย สำหรับตุ๊ลุงนี่ คุณไกรศรี จันทร์ก้อน บ้านน้อยสันก๋ำแปง ถ้าใค่มีจิตศรัทธา เบอร์โทรศัพท์เปิ้นว่า 099 099 4 โอ้ บ่ตันจบสักกำ ฮัลโหล 099 514 742 742 099 514 742 ใผใค่ได้ลองไปติดต่อเปิ้น ซื้อมามอบหื้อตุ๊ลุงตี้วัดโสภณาราม แล้วสำหรับฉาบนั้น ฉาบนะ บ้านเฮาว่าสว่านะ กู้ 200 ป๋าย 300 ป๋าย 400 ป๋าย ป๋ายเต้าใดบ่ฮู้ เปิ้นบ่บอก ถ้าเข่งจิงจับจิงแจ๊บนะ 95 บาท อันนี้มีขายตี้แม่ริม แม่ริม หลังวัดแม่ริม อันนี้มีขาย สำหรับระนาดนี่มีขายตี้บ้านน้อย แล้วยังแถมหลายอย่างอยู่ บ่ใจ้เฉพาะก้าโฮงเฮียนบ้านกาดฮาว โฮงเฮียนบ้านศาลา ตี้ใก้ๆ กับวัดตุ๊ลุงนี่ก็ต้องก๋านอย่างเดียวกั๋น ซึงสะล้อก็ต้องก๋าน คุยก็ต้องก๋านอยู่ เปื้อเอาบริจาคหื้อโฮงเฮียนบ้านศาลา ใผใค่ได้มีเสียงดี เสียงก้องเสียงก๋อง ก็หื้อตานของหมู่นี้ เปิ้นว่าอนาคตจะเสียงดี 70 ป๋ายแล้วยังฟังชัดอยู่ เมื่อ 4-5 เดือนก่อน ตุ๊ลุงไปตอดผ้าป่าตี้แม่ขจานเวียงป่าเป้า มีคนเฒ่าคนนึ่ง 90 ป๋าย เอ้า อวดตั๋วลอ หลวงพ่อ ผมนี่นะ 90 กว่าแล้วนะ หลวงพ่อเชื่อหรือเปล่า เสียงผม เสียงดังฟังชัดอยู่ นี่ลูก เฮ้ย กั๋วลิ้นกั๋วกางยังว่าเสียงดังฟังชัด 90 กว่าแล้วผมอะ เสียงดังฟังชัดอยู่เนี่ย มันจะหาชัดหาเจน